ఒక అనంతమైన అడవిలో ప్రపంచానికి దూరంగా ఒక తల్లి, ఆమె కొడుకు కాశీ, ఆమె కూతురు పవిత్ర. కాశీ, చెల్లిని బాగా చూసుకోరా. అమ్మా, నా కంటికి రెప్పల చెల్లిని కాపాడుకుంటానమ్మా. అన్నయ్య ఉండగా నాకెందుకు భయమో అమ్మా. నాకేమైనా అయితే అన్నయ్య చూసుకుంటాడు. అడగాలే కాని ఏదైనా ఇచ్చే అన్నయ్యనవుతా, పిలవాలే కాని పలికేటి తోడు నీడైపోతా. నీతో ఉంటే చాలు, సరితూగవు సామ్రాజ్యాలు. రాత్రి పగలు లేదే దిగులు, తడిసే కనులు ఇది వరకెరుగని ప్రేమలో గారోలో. స్వామి, మా చెల్లిని కాపాడండి. నాయనా, నీ చెల్లి నేను కాపాడలేను. మీ చెల్లిని ఆ పరమశివుడు తప్ప ఎవరూ కాపాడలేరు. ఎక్కడ ఉంటారో ఆ పరమశివుడు? చెప్పు స్వామి. కైలాస పర్వతమునే ఆయన నివాసం నాయనా. కాని ఆ దివ్య పర్వతానికైతే ఇప్పటివరకు ఏ మానవుడు చేరలేదు. కైలాసానికైనా వెళ్ళి పరమశివుడిని ప్రార్థించి మా చెల్లిని కాపాడుకుంటాను. కాశీ, నువ్వు అనుకున్నంత సులువు కాదు ఆ పరమశివుని వద్దకు వెళ్ళడం. నా చెల్లి కోసం నేను ఏదైనా చేస్తాను. కంటి చూపులే బొర్రాలుతున్న అగ్గి పిడుగేరా, కంటే కాలుడల్లే సాగుతున్న భగ్గుడితడేరా, ఉగ్ర తాండవాలే ఊగుతున్న రూపమితడేరా, అగ్ర ఆగ్రహాలే నిగ్రహించే ధూపమితడేరా, సుప్రభాతాల గర్జించే అనాదమితడేరా, సర్వధర్మాల నిర్జించే ఓ వేదమితడేరా, ఆగి భిక్షల్లే వర్షించే ఆ మోక్షమితడేరా, వేద రక్షల్లే చెలరేగే ఓ లక్ష్యమితడేరా. శంభో శివ శంభో, శంభో శివ శంభో, ధర్మ సంస్థాపనాథాయంటూ పుట్టుకొచ్చేరా, గర్భలేకున్న నిర్బంధించే రుద్రగణమేరా, గర్భవాసాన వచ్చే చూడరా. డుండుమక్కుడుం డుడుంబక్కుడుం డమడమక్కుడుం డుమడుమక్కుడుం తాండవేశ్వరారా. కంటి చూపులే బొర్రాలుతున్న అగ్గి పిడుగేరా, కంటే కాలుడల్లే సాగుతున్న భగ్గుడితడేరా, ఉగ్ర తాండవాలే ఊగుతున్న రూపమితడేరా, అగ్ర ఆగ్రహాలే నిగ్రహించే ధూపమితడేరా. ఓం నమ శివాయ. నా చెల్లిని కాపాడండి స్వామి. నీ తపస్సుకు మెచ్చాను. కోరుకో, నీకు ఏ వరం కావాలి? స్వామి, నా చెల్లి ప్రాణాలను కాపాడండి. ఓ నాగరాజా, వెళ్ళి ఆ పాపను కాపాడిరా. రూపమితడేరా, అగ్ర ఆగ్రహాలే నిగ్రహించే ధూపమితడేరా.
నా చెల్లి లేకపోతే నాకు జీవితం ఎందుకు? నీవు నీ చెల్లిని ఎంత ప్రేమిస్తున్నావో నాకు తెలుసు నాయనా. నేను భయపడ్డాను స్వామి, నా చెల్లిని కోల్పోతానని. భయం మనసు సృష్టించిన మాయ, ప్రేమ మాత్రం ఆత్మ సృష్టించిన శక్తి. నీ చెల్లి కోసం నీవు చేసిన ప్రయత్నం, నీ సంకల్పం, అది అసాధారణం. సంకల్పం శివత్వానికి దగ్గర చేస్తుంది. ఇంటికి వెళ్ళు, నీ చెల్లి ఎదురు చూస్తుంది నీ కోసం. అన్నయ్య నువ్వు పిలిస్తే చెల్లిలా జన్మనెత్తాను. అన్నయ్య హాయ్ నాకేమీ కాలేదు.